Leira, ఇగో రోలెక్స్ ఏందన్నా అది ఏం హోంవర్క్ చేస్తారు చూడు రోల్ పాప ఇది చూడు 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 అది చూడు అగో రోల్ పాప చూడు నా చూడు ఇంత చెంది కోసం అమ్మ చూడరా రోల్ పాప చూడు సీరియస్ అది తీసుకొని వస్తాడు రోల్ పాప రోలెక్స్ చూడు రోలెక్స్ అగో అగో చూడరా రోలెక్స్ ఇక్కడ చూడు రోలి ఇగో నీకోసమే లీరా కోసం నీకోసం చూడు అటు చూడు అక్కడ చూడు అది చూడు అది చూడు రియల్గా ఏదో తీసి ఓపెన్ చేసి ప్యాక్ చేసి సెట్ చేసినట్టు చేస్తుంది. ఏంది లీరా ఏంటది Leira, what is this beta? ఏందన్నా అది జస్ట్ హ్యాండ్ చేయడమే కదా బాగా ఇచ్చాడు కానీ రెండు ఉన్నాయి కదా హ్యాంగింగ్స్ ఇది వచ్చేసి బ్యాక్ సపోర్ట్. ఓకే మరి అది ముందు ఇది వెనకాల ఇలా ఓకే ఓకే దుర్గప్ప ఏంది నాన్న అది అమ్మో అన్ని పెద్ద పెద్దగా ఉన్నాయి నాన్న ఏందన్నా అది అమ్మో ఇద్దరు ఊగుతారా ఇందులో? దాని వస్తువు అని అర్థమైపోయింది చూడు పాప. excited most excited okay this is it. హ్యాంగ్ చేయాలి ఇంకా వాళ్ళ మరి ఎక్కడ హ్యాంగ్ చేస్తావు? అక్కడ బయట బాల్కనీ రెండు లేవు కదా ఉన్నాయి. ఒకటే ఒకటే కదా రెండు లేదా ఓకే రెండు కలిపి పెట్టేద్దాం. it's a technically called Yeah, no just like this. come let's try I think okay. Okay. perfect bro అటు ఇటు అయింది కాబట్టి వంకర అయింది. ఇటు ఇటు పెట్టి చూడండి. ఇది దూరం అయింది. కాదు ఇటు పెట్టి సరేనా? ఇటు పెట్టి చూద్దామా? సెట్ అయింది ఏం కాదు బ్రో క్యాచ్ ప్లీజ్ వెనకాల కొరగాల పాపం Okay. Pray you buddy you take your bum back now it's good హాయ్ చెప్పు ఇక్కడ. హాయ్ హాయ్ చెప్పు బేటా. అమ్ము హాయ్ చెప్పు. హ్యాపీయా హ్యాపీనా ఫుల్ హ్యాపీ అను. అరే లాక్ ప్రాపర్గా ఉందా ఉంది ఇక్కడ హాయ్ చెప్పు ఒకసారి పెట్టేస్తా. అమ్ము అరే బెల్ట్ ఉంది కదా. ఓకే. అమ్ము ఇటు హాయ్ అను. బాయ్ చెప్పు. బాయ్ ఫ్రెండ్స్ అను. బాయ్ ఫ్రెండ్స్ అను. బాయ్. ఎడుస్తుంది అనుకున్నా నేను యాక్చువల్ అంది ఇంత హైట్ అంటే. ఇయాల ఎవర్రా వాయిస్ ఎవర్రా ఇటు తాత అయ్యా